ఇంద్రజిత్తు లక్ష్మణుని కొట్టేస్తాడు, లక్ష్మణుడు కింద పడిపోతాడు. రాముడు ఆ రోజు ఏడ్చినంత తన లైఫ్ లో ఎప్పుడు ఏడవలేడు. సీత లేని రాముడినైనా మనం చూడగలుగుతాం, కానీ లక్ష్మణుడు లేని రాముడు ఉండడు. అప్పుడు రాముడు పడిపోయి ఏడుస్తూ ఉంటాడు. ఏడుస్తుంటే పక్కన ఎవరు వస్తాడు? ఆంజనేయ స్వామి వస్తాడు. స్వామి ఎందుకు ఏడుస్తున్నావు స్వామి? నేను ఉండగా లక్ష్మణుడు చనిపోతాడని నువ్వు అనుకుంటున్నావా స్వామి? లక్ష్మణుడు చనిపోడు స్వామి. కొందరు ఏమంటారు అని అంటే, చంద్రుడి లోపల అమృతం ఉందని అంటారు స్వామి. అట్లాంటి చంద్రుడిని పచ్చి బట్టను పిండినట్టు పిండి అమృతాన్ని తీసుకొని వస్తా. కొందరు అంటున్నారు స్వామి, సూర్యుని యొక్క అగ్ని జ్వాలల లోపల అమృతం ఉందని అంటున్నారు స్వామి. అట్లాంటి సూర్యుని యొక్క అగ్ని జ్వాలలని అరచేతోని పట్టుకొని పిండుకొని అమృతాన్ని తీసుకొస్తా. చావునే చంపేద్దాం గాని లక్ష్మణుడు మాత్రము చనిపోయే ఛాన్సే లేదని చెప్పి హనుమంతుడు పక్కన నిలబడ్డాడు.